เดียวมันจะเอาหลาย เออ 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 ซื้อ เออ เออ 20,000 กีบ สบายดีพี่น้อง มาเลย สาวมานำ อย่าพาไปลูก มาพี่ มาพี่ มาอยู่นำป้าติ๋วพี่ ความเจ็บจะได้ความไข้จะได้จุดนี้ เงิน 10,000 กีบ 20,000 กีบนี่กะเป็นเพิ่นเสวยผลสร้างกุศลนำสู่กระทงไปถึง มื้อนี้มาทำบุญอีกแล้วพี่น้องจ้า ให้สว่าง ให้มีประสาทใหญ่กว้างเสวยสร้าง อ้าว ให้แล้วของตัวเองน่ะ คันพวกเจ้ารับศีลมา ก็ให้เมือเกิดเมืองสวรรค์ คันพวกเจ้ายังเป็นคน กะพร้อมครอบครัวกะ 50,000 กีบ กะมีแม่ป้งเท่าไหร่ กะพร้อมครอบครัวกะ 20,000 กีบ อ้าว สาธุ มาพี่ลูก เออ สาธุ เอา สิคารวะทานมาเลยพี่น้อง แต่คนก็กำลังทยอยมา ได้ไหมคะแม่ โอ้ ในพี่น้องเฮาช่วยกันเด้อพี่น้องเด้อ ผู้ละ 5 ละ 10 เออ ทานหน่อยก็บ่หาย ทานหลายก็บ่จมดอกพี่น้องเนาะ เออ บุญหลายสายยาว บุญฮอดยอดเกี่ยว ฮะ น้ำหมากกระเจี๊ยบ ท่านสถาพรพร้อมครอบครัว บ่แซ่บบ่ เบิ่งให้สิกิน เออ เพิ่นได้มาสนับสนุนหรือว่า เออ มาต่อยอดบ่ เออ มาต่อยอดทำบุญนำกัน กะมีปัจจัยอยู่ 120 บาท พี่น้องเฮานะ เออ กะดีดใส่มือเจ้าก็กะย่อขึ้นใส่หัว สาธุเด้อ ขอให้เป็นบันไดแก้ว สะพานทองเที่ยวไต่ ให้พ้นผ่านเจ้าได้พาขึ้นสู่สวรรค์ บ่ดังนั้นยามพวกเจ้าเด้อ คันถึงเวลาแล้วกะ อันน่ะเทียบเสียงโลดเด้อ เออ เอิ้นให้ลูกฮักหลานแพงพวกเฮามาจัดเป็นแถวโลดครับพี่น้องเนาะ คันถึงเวลา เวลาเดี๋ยวนี้มัน 11 โมงแล้วได้ สิฮอด 11 โมงแล้วได้พี่น้องเฮานะ เออ สิมีเด็กน้อยน้องน้อยนักเรียนเขาสิเริ่มมาฟ้อนเลย เออ ฮะ เออ ไปเลยไป เปิดไก่แล้วมาตู เออ มันไกล มันแดดเด้ กับแสง เอา เอา โคตรแม่เลยอะ เอาให้มันเซิงกันแน่ลูก มันเซิงกันแน่ มันเซิงกันแน่ มันจะ เออ ให้มันเซิงกันแน่ เอา ไปบ้านเลย เต้น เต้น ให้มันเซิงกัน อันนั้นมันคือไปไกลกว่าหมู่แท้ คนนั้นยืนอยู่กลางแต่ว่า เบิ่งหมู่นะแอม แอมเบิ่งหมู่นะ มาถึง บ้านก็เป็นตาแพงเลยเนาะ ผู้มีศรัทธากับคารวะของเฮา คือโจร โจรไปผู้เดียว เจ้าละ สามีเนาะ สาครอบครัว ก็มีปัจจัยอยู่ 20,000 กีบเด้อ เอื้อยเต้นนะลูก เอื้อยเต้น ครอบครัวก็ 10,000 กีบ แม่ขา เอื้อยเต้นฟ้อนงามแท้ ครอบครัวก็ 10,000 กีบ แม่ไล่ครอบครัวก็ 10,000 กีบ เอื้อยเต้นฟ้อนงาม น้อยนักเรียนพ่อ ให้ลูกเอื้อยเต้นดิ ให้เอื้อยเต้นดิ น้อยดิ นางดอนเด้อ กับครอบครัวกับ 10,000 กีบเด้อ นางพัดพร้อมครอบครัวกับ 10,000 กีบ แม่เฒ่าพัด เอื้อยเต้นพ่องามแท้ พร้อมครอบครัวกับ ยังไงอยู่เลย ยังบ่ได้จบเลย น่ะ เอาเลย เอาเลย หลัก เอาเลย ตึ๊ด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  บัดนี้น้องน้อยอนุบาลเฮาเนาะ น้องน้อย โอ้ เอาตี้บ่ลูก เอาตี้บ่ จัก บ่จักจักไผ เพชร เพชร โอ้ เจ๋ง เอายิ้มแน่ลูก ยิ้มแน่ ยิ้มแน่ ยิ้มงามๆ เด้อ มันบ่อาย มันบ่อาย เป็นค่ะ เฮ็ดนี่นะกะ เฮ็ดคือเขา เฮ็ดคือเขา นั่นๆๆ เฮ็ดคือเขา เอื้อยนะ เอื้อยบ่ อ่ะ เฮ็ดเบิ่ง ไอ้ล็อกเฮ็ดอ่ะ เอามือเฮ็ด มือเฮ็ด อ่ะ เฮ็ด แม่ น้องน้อยอนุบาล อย่าเข้าไปนั่นนะ อย่าเข้าไป อันนี้บ่คือเสื้อแขนยาวบ่พี่ แดด เต้น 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 เอื้อยลูก เต้นดิลูก เอื้อยให้งามเลยนะ หลังห้องมาบ่ได้ลูก หลังห้องมา อ่ะ มาเลย เลย เอามือขึ้น เอาแล้ว โอ้ย โอ้ย นี่ ป.4 ป.5 ได้เนาะ สิแม่นติ ศิลปะดนตรี เด็กน้อยนักเรียนเพิ่นมาฟ้อนงานสังฆทานหรือว่าคารวะธาตุประธาน อำแดงดวงมณีวงศ์ งานสงฆ์ธาตุหรือว่าคารวะธาตุ ราชครู อำแดงดวงมณีวงศ์ น้องน้อยนักเรียน ป.5 ป.4 แหละนี่ หรือสิ ป.5 จังหวะ ป.4 ป.5 บ่ ป.4 ป.5 เขาเจ้าโฮมกันเด้ คืออยู่ใกล้กันแท้เนาะ พ่อหั่นนะ แม่นเนาะ นี่พูดคือไงนี่ น้อย น้อย แล้วเขายังอยู่ห่างกัน เขาพอดอยู่ห่างกัน หลายอยู่เด้ เขาพอดอยู่ห่างกัน เฮ็ดคือไอ้ลูก โอ้ อันนี้ก็อยากฟ้อนอีกนี่กะ โอ้ ร้านเบิด โอ้ย จะมางามอยู่นี่หลานเว้ย อันนี้แม่ อันนี้แม่ อันนี้มางาม นี่มางาม อนเทื่อเดียวดอก อันนี้ก็อยากเว้าบทเรียนให้พี่น้องฟังเนาะ จะเฮาจะเฮ็ดหรือบ่เฮ็ดก็เรื่องของบ้านเฮาเองดอก อันนี้ผมมาบอกสู่ฟังซื่อๆ บ่ได้บังคับนี่นะ มันบ่เรื่องพัฒนาเด้ แต่ยากว่าเดี๋ยวนี้คือบ้านนาดูนี่ ปีนี้เขาก็เฮ็ดได้ 100 เมตร บ้านนาดูบัดนี้ สันทายแห้งนั่นแหละ ปีหน้าก็ 110 ปีก็ใหม่ ก็แล้วแหละเนาะ แล้วเฮาเนาะ ทางบ้านนาอุดมไซ บ้านอาจารย์อันนี้เพิ่นกำลังเฮ็ดหอแจกเนาะ ขอให้เฮ็ดหอแจกแล้วมันสิเฮ็ดทาง แล้วหอแจกบ้านเฮานี่อาจารย์มาเห็นก็อนุโมทนา ชื่นชมยินดี จบงาม ได้เวลาเฮาเนาะ หอแจกบ้านเฮาเนาะ ก็ยังแต่พัดลมนะ แต่มันแผ่แล้วเนี่ย พัดลม เอาพัดลมสามใบ พัดลมแผ่นะ เออ ไม่เอามาใส่ พอได้มันเห็น เออ แต่ว่าเนาะ สามครอบครัว ข้าน้อยเป็นเจ้าภาพ เสานี่ก็เห็นลิงเห็นลายก็แผ่กัน แม่คำหมั่นว่าได้มื้อนี้ก็แผ่คนที่ ของดอกเตอร์อุ้มพระจันทร์เพิ่นพาเวียกเนาะ ประเทศก็ได้นะ พวกนั้น หลังจากนั้นก็ครูบาอาจารย์ฉันเพลแล้วญาติโยมกินข้าวแล้วเรียบร้อยก็พากันกัดเตรียมลงไปทำพิธี สู่สังฆนิจจา แล้วก็มาสวดอภิธรรมพระทาน แล้วก็สิเดินทางกลับเลย ครูบาอาจารย์โยมเนาะ ช่วงนี้มันเป็นยามฮ้อนนะ ยามฮ้อนเนาะ โยมเอากะครูบาระมัดระวังเนาะ สรุปยอดเบิ่งเนาะ อันนี้ก็มีศรัทธาญาติโยมเพิ่นก็มาต่อยอดบุญมื้อนี้ ก็มีทั้งแม่โยมแม่บุญโน บ้านหนองไฮ เพิ่นก็มาต่อยอด 20,000 กีบ สาธุ บุญค้ำนำสู่อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่าสู่มีเด้อ แล้วก็มีแม่เรือน บ้านนาคราชนี่ก็ 20,000 กีบเนาะ แล้วก็มีแม่ย่อ บ้านนาคราชนี่ก็ต่อยอดมา 20,000 กีบ แล้วก็มีแม่หอม นาคราชต่อยอด 20,000 กีบ คนก็หลายอยู่เด้อปีนี้ ปีนี้คนหลายกว่าปีแล้วเด้ ปีแล้วคนบ่ได้หลายเด้ จูดก้นเขาไหม ทางสถาพร ยังเขาเลย มาต่อยอด 100 บาท นะครับ สู่วัดถวายพระทานพระทหารเนาะ นะครับ ต่อไป แม่ออกยังอันนี้ เอาแม่พิมพ์มาต่อยอดอีก 50,000 กีบเนาะ ตกอยู่ 700,000 บาทเนาะ 750,000 กีบ 50,000 กีบ เออ 7,555,000 กีบเนาะ สาธุครับ เงินบาท 1,840 บาท แล้วก็ขอเป็นพิธีทางศาสนาเด้อ สาธุ